أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لإيلاف قريش. إيلافهم رحلة الشتاء والصيف. فليعبدوا رب هذا البيت. الذي أطعمهم من جوع وآمنهم من خوف. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އާދެ، މިވަގުތު މި ރާއްޖޭގެ ތާރީޚުގަ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ޚާއްޞަ ވަގުތުކޮޅެކޭ. އެއީ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުން ސަލާމަތްވެފައިވާ ޤައުމެއް ޤާއިމުކުރުމަށްޓަކާ މިކުރެވޭ މަސައްކަތުގަ ޖެނެރޭޝަނަލް ބޭންއެއް ހިމެނޭ ގޮތަށް ޤާނޫނަށް ދެވަނަ އިޞްލާޙު ގެނެވި އެ ބިލު ތަޞްދީޤު ކުރުމުގެ ވަގުތު. އަޅުގަނޑާ އެކީގަ މިތަނުގަ ވަރަށް ޚާއްޞަ ބޭފުޅުންކޮޅެއް އެބަ ތިއްބެވި. ވަކިން ޚާއްޞަކޮށް ހަމަ ފާހަގަކޮށްލާނީ މި ޖެނެރޭޝަނަލް ބޭން މި އެޕްލައި ވަނީ 1 ޖެނުއަރީ 2007ކުން ފެށިގެން އުފަންވެފައިވާ އަދި އުފަންވާނެ ހުރިހާ ރައްޔިތުންނަށް ކަމުގަ ވާއިރުގަ، 1 ޖެނުއަރީ 2007ގެ ތާރީޚުގަ އުފަންވެފައިވާ މިހާރު ސްކޫލްގަ ކިޔަވަމުންދާ ހަ ދަރިވަރަކު އަޅުގަނޑު ގާތުގަ އެބަ ތިއްބެވި. އެއީ މި ޙަފްލާ ލިބިގެންދާ ޚާއްޞަ ކަމެއް. އެ ދަރިވަރުންނާ ދަރިވަރުންގެ ބެލެނިވެރިންނަށް، ސްކޫލްތަކުގެ ވެރިންނަށް، އެޑިއުކޭޝަން މިނިސްޓަރަށް އެކަމަށްޓަކާ ޝުކުރު ދަންނަވަން، ކުދިން ބައިވެރިވެ ވަޑައިގެންނެވި ކަމަށްޓަކާ. ދެން ހަމައެއާއެކީގަ ކަމާބެހޭ ވަޒީރުންނަށް، ކަމާބެހޭ ޚާއްޞަ މަސައްކަތްތައް ކުރައްވާ އެޗްޕީއޭއާ ހެލްތް މިނިސްޓްރީއާ އަދި އެކިއެކި އަމިއްލަ އެންޑީއޭ އެލަޔަންސް އަދި ކެންސަރ ސޮސައިޓީ މި ޖަމާޢަތްތަކުގެ ބޭފުޅުންނާ ޑޮކްޓަރުން އަދި ޕޮލިސް ސަރވިސްގެ ފަރާތުން މިހެން ގޮސް އެކި ފަރާތްތަކުގެ ރެޕްރެޒެންޓޭޝަން އެތަންތަނުގެ އިސް ބޭފުޅުން އެބަ ތިއްބެވި. ކަން ދިމާކުރި ގޮތުން ރާއްޖޭގެ ވަޑައި ނެތުމުގެ ސަބަބުން ނުގެންނެވުނު ބޭފުޅުން ވެސް އެބަ ތިއްބެވި. ވަޑައި ނުގެންނެވުނު ސަބަބަކީ އެއީ. އާދެ، މި ހުރިހާ ބޭފުޅުންގެ ހާޒިރުގަ އަޅުގަނޑުމެން މިކަމުގަ މިއަދު މި ފަށައިގަންނަނީ އިރާދަކުރެއްވީތީ. އާދެ، އަޅުގަނޑު ހަމަ މި ތަޞްދީޤު ކުރުމުގެ ކުރިން މީގެ މުހިއްމުކަން ދަންނަވާލާނަން. މައިގަނޑު މުހިއްމުކަމަކީ، އަޅުގަނޑުގެ ސިޔާސަތަކީ މި ދިވެހި ކުޑަކުޑަ މުޖުތަމަޢަކީ ޞިއްޙަތު ރަނގަޅު، ޞިއްޙީ ގޮތުން ދުޅަހެޔޮ މުޖުތަމަޢަކަށް ހެދުން. އަޅުގަނޑުމެން ތެރޭގަ އަށަގެންފަ އެބަހުރި އެކި ސަބަބުތަކާ ހެދި، ހަމަ އެހެން އިންސާނީ މުޖުތަމަޢުތަކުގެ ތެރޭގަ ހުންނަ އެކި ކަހަލަ ނުރަނގަޅު އާދަތައް. ދެން މީ ކުޑަކުޑަ ގައުމަކަށް ވާއިރުގަ، އާބާދީ ގޮތުން ކުޑަ ގައުމަކަށް ވާއިރު، އަޅުގަނޑުގެ ވިސްނުމަކީ އަދި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަކީ، މި ގައުމުގަ މި ނުރަނގަޅު އާދަތައް ނައްތާލެވިދާނެ އެންމެން ގުޅިގެން މަސައްކަތްކޮށްފި. އެ އަޒުމް އަޅުގަނޑުމެންގެ ހުންނަން ޖެހޭނެ. އެހެން އޭގެ ތެރެއިން އަޅުގަނޑަށް ފާހަގަކުރެވޭ އެންމެ މުހިއްމު އެއްކަމަކީ، މި ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުން ދުރަށް ދިޔުން. އާދެ، އަޅުގަނޑު ހަމަ ވާހަކަ ކުރިއަށް ގެންދިއުމުގެ ކުރިން ޑަބްލިއުއެޗްއޯގެ ރެޕްރެޒެންޓޭޓިވް އަދި ޔުނިސެފްގެ ރެޕްރެޒެންޓޭޓިވް ވެސް އަޅުގަނޑުމެންނާ އެކީގަ ބައިވެރިވާކަން ފާހަގަކުރަން. ދުނިޔޭގެ ކަމާ ބެހޭ ޖަމިއްޔާތަކުން އަޅުގަނޑުމެންނަށް މިކަންކަމުގަ ދެއްވާ އެއްބާރުލުން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރަން. އާދެ، ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުން ޤައުމު ސަލާމަތް ކުރުމަށް ގިނަ ފިޔަވަޅުތަކެއް މިހާތަނަށް އެޅިއްޖެ. ވޭޕް ބޭން ކުރެވިއްޖެ. ވޭޕް ބޭން ކުރުމަކީ ޖީލްތައް، ކުރިއަށް އަންނަން އޮތް ޖީލްތައް ސަލާމަތް ކުރުމަށްޓަކާ އެޅުނު މުހިއްމު ފިޔަވަޅެއް. އެކަމަށް ހުރިހާ ބޭފުޅުން ދެއްވާ އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އޭގެ އިތުރަށް މިހާރު ދުންފަތުގެ ބާވަތްތަކަށް ނަގާ ޑިއުޓީ ބޮޑުކުރުމުގެ ސަބަބުން އެކަމާ ދުރަށްދާ އެތައް ބަޔަކު ވެސް އެބަ ތިބި. ހަމަ މިއާއެކީގަ އިތުރު ފިޔަވަޅުތަކެއް އެޅުމުގެ ގޮތުން މި ގާނޫނު އިސްލާހު މި ކުރީ. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ މި ދެންނެވި ފަދައިން އެންމެ ބޮޑު ކަމަކީ 1 ޖެނުއަރީ 2007 މި ތާރީހު ފެށިގެން އުފަންވާ ހުރިހާ ކުދިން، ހުރިހާ އެންމެންނަށް ދުންފަތުގެ އިސްތިއުމާލު ކުރުން މަނާ ކުރުމާ، ދުންފަތުގެ އިސްތިއުމާލު ކުރާ ބާވަތުގެ އެކި ކަހަލަ ތަކެތި ގަތުމާ، ވިއްކުމާ މި ހުރިހާ ކަމެއް މަނާ ކުރެވިގެން ދިޔުން. އަދި ހަމައެއާއެކީގަ އުމުރުން 21 އަހަރު ނުވާ އެއްވެސް މީހަކަށްވެސް ދުންފަތުގެ އެއްވެސް ބާވަތެއް އިސްތިއުމާލު ކުރާ އެއްވެސް އެއްޗެއް ވިއްކުމަކީ ވެސް މަނާ ކަމެއްކަން ސާފުކޮށް މި ބިލުގަ ބަޔާން ކުރެވިފަވޭ. ދެން ވިޔަފާރި ކުރާ ފަރާތްތަކުގެ ޒިންމާއެއް ޔަގީން ނުވާ ކަމުގަ ވާނަމަ އައިޑީ ކާޑު ދައްކަން ދެންނެވުން. އުމުރާ މެދު ޔަގީން ނުވާނަމަ އައިޑީ ކާޑެއް، އައިޑެންޓިފިކޭޝަން ޑޮކިއުމެންޓެއް ދައްކަން މި ދެންނެވުމުގެ ގާނޫނީ ބާރު ވިޔަފާރި ކުރާ ފަރާތްތަކަށް ލިބިގެން ވާނެ. ދެން ހަމަ އެއާއެކީގަ މި ދުންފަތުގެ ބާވަތްތައް އުފެއްދުމަށް ޚާއްޞަކޮށްފަ ހުންނަ މެޝިނަރީއާ އާލާތްތައް ވެސް މި ގާނޫނުގެ ތެރެއިން އެތެރެކުރުން މަނާވެގެން ދާނެ. މިހާތަނަށް އެހާ ސާފުކޮށް އޮތް ކަމެއް ނޫން މި ކަމަކީ. އޭގެ ސަބަބުން ކަސްޓަމްސްއަށް އަދި ޕޮލިހަށް ވެސް ދަތިތައް ދިމާވެ، ދުންފަތުގެ ބާވަތްތައް އުފެއްދުމަށް ޚާއްޞަ މެޝިނަރީއާ އާލާތްތައް ރާއްޖެއިން އެތެރެ ނުކުރެވޭނެ. އުފެއްދުން މަނާ، އުފެއްދުން މަނާއިރު އެ ތަކެތި އުފައްދާ މެޝިނަރީ އާލާތްތައް ވެސް ރާއްޖެއިން އެތެރެ ކުރެވިގެން ނުވާނެ. ދެން ވޭޕް ބޭން ކުރުމުގެ އިސްލާހުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެއްކޮށް ޔަގީންކޮށް ބަޔާން ނުކުރެވި ހުރި ބައެއް ކަންތައް ބަޔާން ކޮށްފަ މި އިސްލާހުގަ ވާނެ. އޭގެ ތެރޭގަ ވޭޕް ބޭނުން ކުރުން މަނާ ކުރުން އޮތްއިރުގަ ވޭޕާ، ވޭޕާ ގުޅޭ އާލާތްތައް ބޭނުން ކުރުން އަތުގަ އޮތުން އެހާ ސާފުކޮށް މަނަލެއް ނޫން ކުރިޔަކުން. އެހެންނަމަވެސް މި އިސްލާހުގެ ތެރެއިން ގެންގުޅުމާ ބޭނުން ކުރުން މިއޮތީ މަނާ ކުރެވިފަ. އެހެންވީމަ ގެންގުޅުން ވެސް މަނާވާނެ އަދި އިސްތިއުމާލު ނުކުރިޔަސް. އެހެންވީމަ ގެންގުޅުން ވެސް އެބަ މީގެ ތެރެއިން މަނާވޭ. އެހެންވީމަ ފުލުހުންނަށް އެންފޯސް ކުރުމުގަ މިހާރު ވަރަށް ބޮޑަށް ސާފުވެގެން އެބަދޭ. އަދި އެތެރެކޮށްފިއްޔާ އަތުލުން މި ގާނޫނަކަށް ވެގެން ދާއިރުގަ ވޭޕާ ދުންފަތު އެކި މި އިސްތިއުމާލު ކުރާ ތަކެތި މި އެތެރެ ކުރުން، މި އެތެރެ ކޮށްފިނަމަ އަތުލުން، އުފައްދަން ބޭނުންވާ ތަކެތި އެތެރެ ކޮށްފިއްޔާ އަތުލުން ހަމަ ވަރަށް ސާފުކޮށް މިހާރު ގާނޫނުގަ މި ކަނޑައެޅިގެން ދިޔައީ. ކަސްޓަމްސްއަށް ފުލުހަށް ފަސޭހަވެގެން ދާނެ. ދެން މި އިސްލާހު މިގޮތަށް އައިކަމުގަ ވިޔަސް ހަމަ އަމިއްލަ ބޭނުމަށް ރާއްޖެ އަންނަ ފަސިންޖަރުން، އެ ދިވެހިންނާ ޓޫރިސްޓުން ހިމެނޭހެން ފަސިންޖަރުން އަމިއްލަ ބޭނުމަށް އެ ގެންނަ ތަކެއްޗެއް މިއަކު ނުއެއް ހިމެނޭ. އެ ހަމަ މި ހުރިހާ ބޭފުޅުން ގަބޫލު ކުރާނެ ވަރަށް ޓޫރިޒަމް ވަރަށް ފުޅާ ގައުމެއް. އަދި އަމިއްލަ ބޭނުމަށް ދިވެހިން ވެސް ހަމަ އަންނަ މި ބޭރުން މި ދުންފަތު އިސްތިއުމާލު ކުރާ އެއްޗެއް ގެނެސް، އެހެންނަމަވެސް އުފެއްދުމަކަށް ބޭނުން ކުރާނެ ވެސް އެއްޗެއް ނުގެނެވޭނެ. މި އިސްލާހުގަ މި އެންފޯސްމަންޓަށް ވަރަށް ހާއްސަ ކަންތައްތަކެއް ހިމެނިފަ ވާނެ. ކުރީގަ މި އެންފޯސް ކުރުމުގަ ދަތިތަކެއް ދިމާވާކަން ފާހަގަކޮށްފަ އޮތީމަ، އެންފޯސް ކުރުމުގަ ވޭޕާ މި ދުންފަތު އިސްތިއުމާލު ކުރުމާ ބެހޭ ތަކެތި ގެންގުޅުމާ، އެތެރެކުރުމާ، ބެލެހެއްޓުމާ، ނައްތާލުމާ، މިތަކެތި އަތުލުމަށްފަހު އެ ތަކެތި ބަލަހައްޓާ ނައްތާލުމާ، މި ހުރިހާ ކަމެއްގެ ޕްރޮސީޖަރަލް ކަންތައްތައް، އިޖްރާއަތްތައް ސާފުކޮށް ބަޔާންކޮށްފަ މިހާރު އޮންނާނެ. އެހެންވީމަ އެކަން ކުރަންވާނެ ގޮތް ވަރަށް ސާފުކޮށް މިހާރު މި ބިލުގަ އެބައޮތް. އެހެންވީމަ ވަށާ ޖެހޭ ގޮތަށް މިހާރު މިއޮތީ ހައްލު ގެނެވިފަ. ވަށާ ޖެހޭ ހައްލު އިރާދަކުރެއްވިއްޔާ މިހާރު މި ބިލުގަ އޮންނާނެ. އަދި ދުންފަތުގެ އިސްތިއުމާލު ކުރުމަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ގެއްލުން ހުރި ކަމެއް. ވަރަށް ގެއްލުން ހުރި ކަމެއް. އަޅުގަނޑުމެންގެ މި ސްޓެޓިސްޓިކްސުން ދައްކާ ގޮތުގަ ހަމަ މި ނެޗުރަލް ޑެތްގެ އިތުރަށް މީހުން މަރުވާ އެކި ކަހަލަ އެކޮޔަޑް ބަލިތަކާ ކަންކަމުން މަރުވާ މީހުންގެ ތެރެއިން ހަމަ އެންމެ ބޮޑު އިންސައްތައެއް މި ދުނިޔެ ދޫކުރަން ޖެހެނީ ދުންފަތު އިސްތިއުމާލު ކުރުމުގެ ސަބަބުން. އެންމެ ބޮޑު އިންސައްތައެއް. މީ ދެބަސް ނުވެވޭ ހަގީގަތެއް. ދެން އަޅުގަނޑުމެންގެ އާބާދީގެ 30 އިންސައްތައަކީ މިވަގުތު އަޅުގަނޑުމެން ކައިރީ މިތިބަ ދަރިވަރުންގެ އުމުރުން ފެށިގެން ޅަކުދިން. 1 ޖެނުއަރީ 2007ކުން ފެށިގެން އުފަންވި ހުރިހާ ކުދިންގެ ޖުމްލަ އާބާދީ ރާއްޖޭގެ އާބާދީގެ 30.1 އިންސައްތައަކީ. އެހެންވީމަ މިއަދު މި ގާނޫނަކަށް ވެގެން ދާއިރު މި އިފެކްޓިވް ވަނީ 1 ނޮވެމްބަރުގަ. އަޅުގަނޑުމެން ގާތްގަނޑަކަށް 6 މަސް ދުވަސް އެބަ ދެން. މިހާރުވެސް ކޮންމެސް ވަރަކަށް މި އުމުރުގަވެސް ހަމަ މި އެއްވެސް ގޮތަކަށް މިކަމުގެ ތެރެއަށް މި އާދެފުރި ކުއްޖަކު ހުރިކަމުގަ ވެސް އޭގެން ދުރުވުމާ، އަދި މި އެންފޯސް ކުރުމުގަ އިދާރީ ގޮތުންނާ މި އޮޕަރޭޝަނަލީ ކުރަން ހުރި ކަންކަމަށް ތައްޔާރުވުމަށާ އެއްކޮށް ކުޑަ ދުވަސްކޮޅެއް ދީފަ 1 ނޮވެމްބަރުގަ މި ބިލް، ގާނޫނު އިފެކްޓިވް ވާނެ. ވާ ހިސާބުން ފެށިގެން ދެން އަޅުގަނޑުމެންނަށް މި އެންޝޯ ކޮށްދެވެނީ، ޔަގީން ކޮށްދެވެނީ އަޅުގަނޑުމެންގެ ގައުމުގެ މުސްތަގްބަލް އިރާދަކުރެއްވިއްޔާ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުން ދުރު ކުރެވޭ އެބަ. އަމިއްލައަށް އެކަން ކުރުމުން ދުރުވުމާ، ކުރާ ފަރާތްތައް އެކަމުން ހުއްޓުވުމަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަށް މި ހުރިހާ ކަމަކަށް ހައްލު ލިބޭ ގާނޫނެއް އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑުމެން ތެރޭގަ ފެތުރޭ އެންމެ ބޮޑު އެއް ބައްޔަކީ ނޮން ކޮމިއުނިކަބަލް ޑިސީޒްތަކުގެ ތެރެއިން ކެންސަރ. ކެންސަރ ޖެހޭ އެންމެ ބޮޑު އެއް ސަބަބަކީ ވެސް ހަމަ ދުންފަތު އިސްތިޢުމާލު ކުރުން. ރެސްޕިރޭޓަރީ ޑިސީޒްތަކާ ބެހޭ، ކަމާ ބެހޭ އިސް މާހިރު މިތާގަ ޑޮކްޓަރުން އެބަ ތިއްބެވި. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަޅުގަނޑުމެންގެ ގައުމުގަ މި ލައިފްސްޓައިލް މި ޑިސީޒްތައް ހުއްޓުވުމުގެ އެކަށީގެންވާ ކަންތައްތަކެއް ސަރުކާރުގެ ހިސާބުން ކުރެވިފަ ނެތީއޭ. އެ ޕޮލިޓިކަލް ވިލް ނެތި. އަބަދުވެސް އިސްކުރެވެނީ ޕޮލިޓިކަލީ ސޭފް ސައިޑް. ހަގީގަތުގަ ގައުމު އިސްކޮށްގެން ގައުމުގެ ރައްޔިތުންނަށް ހެވާ ލާބަ އެދިގެން އިޚްލާޞްތެރިކަމާއެކީގަ މިކަހަލަ ކަމަކަށް ޓެކްލް ކުރެވިފައެއް ނެތް މިހާތަނަކަށް. އަޅުގަނޑަށް މުހިންމީ ހަގީގީ ހައްލު ގެނެސްދޭން. އެހެންވީމަ، އަޅުގަނޑާ ދޭތެރޭގަ މިކަމުގެ ހިތްހަމަނުޖެހުމުން އެބަ ތިބި، ހާއްސަކޮށް ދުންފަތުގެ ތަކެތި ވިއްކާ ފަރާތްތައް ވަރަށް ހިތްހަމަނުޖެހިފަ ތިބި. އަޅުގަނޑަށް ފަރުވާލެއް ނެތް، މައްސަލައެއް ނެތް އެކަމުގަ. އަޅުގަނޑު ބޭފުޅުންނަށް ދަންނަވާނީ، ހަމަ މި ތިބޭފުޅުންނަށް ރަނގަޅު ގޮތަކީ މިއޭ، ތިޔަ ވިޔަފާރިން ދުރަށް ވަޑައިގަންނަވާށޭ. އެހެން ވިޔަފާރިއަކަށް ބަދަލުލައްވާށޭ. މި ދުންފަތުގެ ވިޔަފާރިއަކީ މި ގައުމުގަ އަޅުގަނޑު ތަރުހީބު ދޭނެ ވިޔަފާރިއެއް ނޫން. މިކަމުން ދުރުވީމަ، މި 5 ލައްކައެއްހާ އާބާދީ މިކަމުން ސަލާމަތް ކުރެވުނީމަ، އެއީ އަޅުގަނޑުމެންގެ ގައުމަށް އަޅުގަނޑުމެން މުސްތަގްބަލަށް ކޮށްދެވޭ ވަރަށް ބޮޑު ކަމެއް. އެހެން އެކަން ކޮށްދިނުމުގަ މި ޕޮލިޓިކަލް ވިލް މި ސަރުކާރުގަ އޮތުމާ އެކީގަ މިކަން ކުރުމުގަ މުޅި މުޖްތަމަޢު ބައިވެރިވެއްޖިއްޔާ، އަޅުގަނޑުމެންގެ މުސްތަގްބަލް މި ސަލާމަތް ކުރެވެނީ. މި ބިލް މި ގާނޫނަކަށް ވެގެން ދެން މި ގައުމުގަ މި ގާނޫނު ތަންފީޒު ކުރެވޭހާ ދުވަހަކު ކުރިއަށް އަންނަން އޮތް ޖީލްތައް ސަލާމަތް އެބަ ކުރެވޭ. ކުރިއަށް އުފަންވާން ތިބި ހުރިހާ ކުދިން މި ގާނޫނު ތެރެއިން އެބަ ވަދެ މަނާވާނެ. އެހެން ވަކި ހިސާބަކުން އަހަރުތަކެއް ފަހުން މުޅި ރާއްޖޭގަ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން މަނާވެފަ ތިބި މުޖްތަމަޢެއް އޮންނާނެ. އެހެން އެހިސާބަށް މި ގައުމު ގެންދިއުމުގަ އެންމެން އެއްބާރުލާން އެބަޖެހޭ. މި ވަރަށް މާތް މަޤްޞަދެއްގަ އަޅުގަނޑުމެންގެ ގައުމުގެ މުސްތަގްބަލް ހިމާޔަތް ކުރުމަށް އަޅުގަނޑުމެންގެ އުފެއްދުންތެރިކަން ވެސް އިތުރު ކުރެވޭނީ ޞިއްޙީ ގޮތުން ދުޅަހެޔޮ މުޖްތަމަޢެއް މިތާ އޮވެގެން. އަޅުގަނޑުމެންގެ ޒުވާނުންނަކީ އަޅުގަނޑުމެންގެ މުސްތަގްބަލް. ހަކަތަ ހުރި ޒުވާނުންނަށް ވާނީ މިކަހަލަ އެކިކަހަލަ ނޭދެވޭ އާދަތަކުން، ހާއްސަކޮށް ސްމޯކިން ރިލޭޓެޑް މި ކަންކަމުން އަޅުގަނޑުމެންގެ ޒުވާން މުޖްތަމަޢު ބަލިތަކުން ސަލާމަތް ކުރެވިފަ އޮތިއްޔާ. އެހެން އެކަން ކުރުމަށްޓަކާ މި އެޅޭ ފިޔަވަޅަކީ އަޅުގަނޑުމެން އެންމެން ބަލައިގަންނަ، އެންމެންނަށްޓަކާ ކުރެވޭ ކަމެއް ކަމުގަ ދެކުމަކީ އަޅުގަނޑު ހަމަ އެދޭ އެދުމެއް. އަޅުގަނޑު ޔަގީން ކުރޭ ގޮތަށް ކަމުގަ ހުރިހާ ބޭފުޅުންވެސް ދެކޭނެ. އާދެ، އެކަން ހަމަ ދަންނަވާލުމާއެކީގަ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މި ބިލް ތަސްދީޤު ކުރުމަށް މި އަވަސްވެގަންނަނީ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ، އަޅުގަނޑުމެންގެ ގައުމަށް އުފާ ފާގަތިކަން މީގެން މިންވަރު ކުރެވިގެން ދިޔުން. އާމީން. އަދި ހަމަ ނޫސްވެރިންގެ އެއްވެސް ސުވާލެއް މި މައުޟޫޢާ ގުޅޭ ގޮތުން އޮތިއްޔާ، ބަންގި ގޮވާމަ ހަމަޔާ އޮތް ވަގުތުކޮޅަށް އަޅުގަނޑު ފުރުސަތު ދޭނަން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ވަންއިން ޒަކީ. އިނގޭތޯ މި ދެން، މި ވަރަށް މާތް މަޤްޞަދެއްގެ ކަމަށް އަޅުގަނޑު ވެސް ދެކެނީ މިކަހަލަ އިޞްލާޙެއް މި ޤާނޫނަށް ގެނެސްގެން. އެހެންނަމަވެސް މީގަ އުފެދޭ ސުވާލަކީ، ޤާނޫނުތަކުން އެބަހުރި ވަރަށް ގިނަ އިޞްލާޙުތަކެއް މި ރައްޔިތުން މަޖިލީހުން އެބަ ގެނޭ. ނަމަވެސް ތަންފީޒު ކުރުމުގެ ސުވާލުތަކެއް އެބަ އުޅޭ. އިނގޭތޯ އެހެން މި ދެންނެވި މިސާލަކަށް މި ޤާނޫނު މިހާރު އަމަލުކުރަމުންދާ ޤާނޫނުގަ ވެސް އެބަ އޮވޭ މި ވޭޕް އަދި އިލެކްޓްރިކް ސިނގިރޭޓް އެތެރެކުރާ ފަރާތްތަކުގެ ތެރެއިން މިސާލަކަށް އޭނަ އެތެރެކޮށްފިއްޔާ 50,000 ރުފިޔާ އަދި އޭގެ ކޮންމެ އާލާތަކަށް 10,000 ރުފިޔާ އެބަ މި ޖޫރިމަނާ ކުރެވޭ، ޖޫރިމަނާގެ ގޮތުގަ. މިހާރުވެސް އެބައޮތް ކަސްޓަމުން ބުނާ ގޮތުގަ ވެއްޖެޔާމު، އެންމެ މީހަކު އެ ގޮތުގެ މަތިން 48 މިލިއަން، 40 މިލިއަން ޖޫރިމަނާ އަރާފަ. ދެން މި ކިހިނެއްތޯ ތަންފީޒު ކުރާނީ؟ އެއީ އުފެދޭ ސުވާލެއް. އަނެއް ކަމަކީ މި މިސާލަކަށް މިހާރު ތި އިސްލާހުގަ މިއޮތީ މި އުމުރު ހަމަވޭތޯ ބަލަން އައިޑީ ކާޑު ބެލުން. ދެން އެކަން ކުރަނީ، ކުރޭތޯ، ވިޔަފާރިވެރިން ނުވަތަ ފިހާރަތަކުން ކުރޭތޯ ބެލުމުގެ ކަންތައް އޮތީ ކިހިނެއްތޯ ވެސް، އެ ތަންފީޒު ކުރުމުގެ ކަންތައް އޮތީ ކިހިނެއްތޯ. އަދި އޭގެ އިތުރުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން މި ސިނގިރޭޓް މި ކަސްޓަމްގެ ބޮންޑެޑް ހައުސުން ގެއްލޭ މައްސަލައަކީ މިހާރު ދެން ގާތްގަނޑަކަށް އާންމު ކަހަލަ ކަމެއް ގޮތުގަ މި ފެންނަނީ. އެއީ އިހަކަށްދުވަހަކު ވެސް މި މަހުގެ 10ގަ ކަންނޭނގެ މި ކްރިމިނަލް ކޯޓުން އޮންނާނެ ބަޔަކު ދޫކޮށްލާފަ ކަސްޓަމްގެ މި ގުދަނުން ވަގަށް ނެގި ސިނގިރޭޓްތަކެއް. އެހެންނަމަވެސް އެ މީހުންގެ މައްޗަށް މި ވައްކަމުގެ ދައުވާ އުފުލިއިރު ވާ އެއްޗަކީ މި ކޯޓުން ބުނަނީ ނެތޭ ރިޕޯޓް ކޮށްފަކާ އެއީ ވަގަށް ނެގި އެއްޗިތަކެއް ކަމެއް. އެހެންވީމަ މިހާރު މި ތިން ބިދޭސީއަކު ވަނީ އެމީހުން ބަންދުން ދޫކޮށްލާ. ދެން ސުވާލަކީ މި ތަންފީޒު ކުރުމުގެ ކިހިނެއްތޯ ތަންފީޒު ކުރަން ކޮންކޮން ކަންތައްތަކެއްތޯ ކުރަނީ؟ މި ކަމާބެހޭ މުއައްސަސާތައް ތަންފީޒީ އިދާރާތައް ވަރުގަދަ ކުރަން. އަދި ހަމައެއާއެކު ފާހަގަކޮށްލަން ތަންފީޒީ ބައެއް އިދާރާތަކުގެ މި މީހުން މިކަހަލަ ކަންތައްތަކުގަ ހިމެނޭކަން ވެސް ފާހަގަކޮށްލަން. އެހެންވީމަ އެ އިދާރާތައް ވަރުގަދަ ކުރަން ތަންފީޒު ކުރުމުގެ ކަންތައް އޮނިގަނޑު ވަރުގަދަ ކުރަން ކޮން ކަމެއްތޯ ސަރުކާރުން ކުރައްވަނީ؟ އާދެ، ކޮންމެ ގޮތަކަސް ތަންފީޒީ މަރުހަލާއަކީ މުހިންމު މަރުހަލާއެއް މިކަމުގަ. ހަމަ ޔަގީނުން ވެސް މި އެކަށީގެންވާ މާނަހުރި ނަތީޖާ ނުކުންނާނީ މުޅި މުޖުތަމަޢު މީގަ ބައިވެރިވަންޏާ. އެންމެންގެ ވެސް އަޒުމް އެ ނިޔަތް އެއްގޮތް ވެގެން. އެއީ ވަރަށް މުހިންމު ކަމެއް. ތަންފީޒީ އިދާރާތައް ކިތަންމެ ވަރުގަދަ ކުރިޔަސް، މިކަމާ ދެކޮޅަށް ބަޔަކު ތިބެންޏާ ހަމަ އަބަދުވެސް ތިބޭނެ ކުށްކުރާ ބަޔަކު. ތަންފީޒީ އިދާރާތައް ފުލުހުންނާ، ކަސްޓަމާ، ހެލްތް މިނިސްޓްރީގެ ކަމާބެހޭ، އެޗްޕީއޭއާ މިތަންތަނުގެ ސްޓްރެންތަން ކުރުމުގެ ކަންތައްތައް އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. އެއީ ފައިނޭންޝަލީ ކުރަންޖެހޭ ކަމެއް ވިއްޔާ މިސާލަކަށް މުވައްޒަފުން އިތުރުކުރުން، ތިބި ބަޔަކު ޓްރޭން ކުރުން، އެ މުވައްޒަފުންނަށް ބޭނުންވާ ވަސީލަތްތައް ހަމަކުރުން، މި ހުރިހާ ކަމަކީ އަޅުގަނޑުމެން ހަމަ އެޑްރެސް ކުރާނެ ކަންތައްތައް. އިނގޭތޯ؟ މިހާރަށްވުރެ ރަނގަޅު ކުރާނަން. މިއަންނަ އަހަރަށް ބަޖެޓް ހެދިގެން ދާއިރުގަ މިހާރުވެސް ނިންމާފާނެ އިތުރު ހާއްސަ މި ކަމެއް އެއަށް ދެވޭނެ، ދެވިގެން ހަމަ ތަންފީޒީ އިދާރާ ވަރުގަދަ ކުރެވިގެން ދާނެ. މި ތިން މުއައްސަސާގެ ވެސް. ދެން ހަމަ އޭގެ އިތުރަށް މި ދެންނެވި މުޅި މުޖުތަމަޢު މިކަމަށް އޮންބޯޑް ވުމަކީ ހަމަ އެންމެ މުހިއްމު ކަމަކީ ހަގީގަތުގަ ވެސް. އަޅުގަނޑަށް ޔަގީން ހަމަ މި އެންމެން ގުޅިގެން މިކަމުގަ ރަނގަޅު ކާމިޔާބީއެއް ހޯދޭނެ އިރާދަކުރެއްވިއްޔާ. އިނގޭތޯ؟ ދެން ބޭނުމަކީ ފިޔަވަޅު އެޅުމެއް ނޫން، ބަޔަކު ކުށްވެރި ކުރުމެއް ނޫން. އަޅުގަނޑު ބޭނުންވަނީ ހޭލުންތެރި ކުރަން. ހޭލުންތެރިކަމަށް ވެސް ވަރަށް ބޮޑު ހަރަދެއް ކުރާނަން. ޕަބްލިކް އެވެއާނަސްއަށް އެންމެ ބޮޑު ހަރަދެއް އަޅުގަނޑުމެން ކުރާނެ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް މި ޕްރިވެންޓިވް ހެލްތް ކެއާއަކީ. އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އަދަދެއް ހެލްތް ސެކްޓަރގެ ބަޖެޓުން ހަރަދު ކުރެވިގެން ދާނެ ކުރިއަށް އަހަރުގެ ބަޖެޓުގަ އަދި ޚާއްޞަކޮށް މިކަން މި ހުރިހާ ކަމެއް މިހާރު މި ހަމަޖެހިގެން ގާނޫނުގެ ތެރެއިން ދިޔާމަ، ތަންފީޒު ކުރުން 1 ނޮވެމްބަރުން ފެށިގެން ދާއިރުގަ ވަރަށް ބޮޑު އިސްކަމެއް ދޭނަން ހަމަ ޕަބްލިކް އެވެއާނަސް ޖެނެރަލީ ވެސް. އިނގޭތޯ؟ ހަމަ ހެލްތް ދާއިރާއަށް. އެހެންވީމަ އެވެއާނަސްއާ ތަންފީޒީ ބަޔަށް ބޭނުންވަނީ މިކަން ދުންފަތު އިސްތިޢުމާލު ކުރުމުގެ ހުރިހާ ކަމަކާ މީހުން ދުރުގަ ތިބެން ހިތްވަރު ދީގެން އެކަމާ އަމިއްލައަށް ދުރުވޭތޯ މަސައްކަތްކޮށްދިނުން. ދެން އިސްތިސްނާ ހާލަތެއްގަ މީހަކަށް ފިޔަވަޅު އަޅަން ޖެހިއްޖެ އަޅަން ޖެހޭނެ ދެއްތޯ؟ އާދެ. އާދެ. އައްސަލާމު ޢަލައިކުމް. ޔުމްނާ އިނގޭތޯ، ފަރުދު މީޑިއާ. އަޅުގަނޑު ސުވާލަކީ، އާއްމު ތަންތާގަ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމަށް މިހާރުވެސް ގާނޫނުތަކުން ވަނީ މަނާ ކުރެވިފަ. އެހެންނަމަވެސް އެކަން އެންމެ އެދެވޭ ގޮތަށް ތަންފީޒު ވެގެން ދާ ތަނެއް ނުފެނޭ. ކުޑަކުދިން ގޮވައިގެން މަގުމަތީގަ އުޅޭއިރު މިކަމުގެ އުނދަގޫތައް ތަހައްމަލް ކުރަން ޖެހުމަކީ އާއްމުންގެ ވަރަށް ބޮޑު ޝަކުވާއެއް. މިކަމަށް މަނިކުފާނު ގެނެސްދެއްވާނެ ހައްލަކީ ކޮބައިތޯ؟ އަޅުގަނޑު މީ ހަމަ ތިކަމަށް ގެންނަ ހައްލުގެ ތެރެއިން ދާ ސްޓެޕްތަކެއް ދެއްތޯ؟ އަޅުގަނޑުމެންނަށް ވަރަށް ރިޕޯޓް އެބަ ލިބޭ މިހާރު ތި ވިދާޅުވި ކަންތައް އެކްސްޕީރިއެންސް ކުރެވޭވަރު ކުޑައޭ މަގުމަތީގަ މިހާރު. މަގުމަތީގަ ދަރިފުޅު ގޮވައިގެން ދާއިރުގަ މޫނު މޫނަށް މި ދުން ބުރުވައިގެން ނޫނިއްޔާ އެ ލިބޭ މި އުނދަގޫ އިހުސާސްވާވަރު ކުޑަ މިހާރު. ދެން ކޮންމެއަކަސް މި ތަންފީޒު ކުރުމުގަ ހަމަ މި މުއައްސަސާތައް ވަރުގަދަ ކުރުމަކީ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ ކަމެއް. ޝުކުރިއްޔާ ރައީސް. މި އަޅުގަނޑު މާހަތު ސަން ޓީވީ. މި އަޅުގަނޑު ދެން މި އެންމެ ފުރަތަމަ ނޫސްވެރިޔަކު ސުވާލު ކޮށްފި މި ވަކިވަކި ފަރުދުންނަށް މި އަންނަ ޖުރުމަނާ ގުޅޭ ގޮތުން 40 މިލިއަން، 48 މިލިއަން. މި ބިލުގެ މި މަސައްކަތް ރައްޔިތުންގެ މަޖިލީހުގެ މި ވަގުތީ ކޮމިޓީގަ ކުރިއަށް ގެންދިޔައިރު ކަސްޓަމްސްގެ ފަރާތުން ފާހަގަކުރި ކަމެއް. އެ ކަސްޓަމްސްއިން އެދުވަހުގެ ބައްދަލުވުމުގަ ބުނެފަވާނެ، ގަބޫލެއް ނުކުރެވޭ މި ފައިސާ ލިބޭނެ ކަމަކަށް. އަދި އެ ސީދާ ކޯޓް ކުރާ ކަމަށް ވާނަމަ ވިދާޅުވި ބުއްދިއަށް ގަބޫލު ނުކުރެވޭ ކަމަށް މި ވިދާޅުވި. އެހެންމަ، އެއްވެސް ވަރަކަށް ވިސްނުން އެބައޮތްތޯ ގާނޫނަށް އިތުރު ބަދަލުތަކެއް ގެނައުމަށްޓަކާ މިކަމާ ގުޅިގެން ޖުރުމަނާ ގުޅޭ ގޮތުން ނުވަތަ ސިނގިރޭޓުގެ އެ ފައިދާ ޖުރުމަނާ ބަލާ ކަމަށް ވާނަމަވެސް އޭގެ ތަފާތުތަކެއް ހުރުމުން އެކަން ވެސް ކަސްޓަމްސްއިން ފާހަގަކުރި. އެއީ ފުރަތަމަ ސުވާލަކީ. މި ދެވަނަ ސުވާލަކީ މި ވަގަށް މި ސިނގިރޭޓް އެތެރެކުރާ މި މައްސަލަ މި މި ފަހަކުން ނޫން ހަމަ ކުރިން ވެސް ހިނގާ ކަމެއް. މި 2024 ވަނަ އަހަރުގެ ޖޫން މަހުގެ ހިސާބުގަ މި ވަގަށް މި ޓިޝޫ ކަމަށް ބުނެ 3 މިލިއަނަށް ވުރެ ގިނަ ސިނގިރޭޓް ވާނެ އޭރު ވެސް އެތެރެކޮށްފަ. އެހެންމަ ކުރިއްސުރެ ހިނގަމުން އަންނަ ކަމެއް. ދެން މިހާރު ފަހަރެއްގަ މީޑިއާ ތަކުގަ އެ ވާހަކަ ދެކެވޭވަރު މި ގިނަ ވަނީ ކަންނޭނގެ. އެހެންމަ އަޅުގަނޑުގެ ސުވާލަކީ މި މިގޮތަށް މި ވަގަށް އެތެރެކުރުން މި ޔުނިފޯމް ބޮޑީތަކާ މި ކަހަލަ އެކި އެކި މި ބައިވެރިވުންތަކެއް އޮތް ކަމަށް އެބަ ވާހަކަ ދެކެވޭ. އެހެންމަ ކަސްޓަމްސްއިން އެ ބޭނުންވާ ގޮތަށް ކަސްޓަމްސްއިން އެއްވެސް ކަހަލަ ގޮތަކަށް ހުށައަޅާ ކަމަށް ވާނަމަ، މަނިކުފާނުގެ އެއްވެސް ކަހަލަ ވިސްނުމެއް އެބައޮތްތޯ މި އެކަމަށް ބަދަލު ގެނައުމަށްޓަކާ؟ އަދި ކަސްޓަމްސްއިން އެކަހަލަ ކަންކަމުގެ ބައިވެރިވާ ކަމަށް ވާނަމަ، ކްލިއަރެންސްގަ ނުވަތަ ވަގަށް އެތެރެކުރުމާ މިކަހަލަ ކަންކަން ކުރާ ކަމަށް ވާނަމަ، ފިޔަވަޅު އެޅުމާ އެކަހަލަ ކަންކަން ކިހާ ވަރަކަށް ކުރިއަށް ގެންދަވާނަންތޯ؟ އާދެ، ގާނޫނުތަކަށް ދެން އިތުރަށް މިވަގުތު ބަދަލު ގެންނާކަށް މި އަޅުގަނޑަކަށް ހިއެއްނުވޭ ޖެހޭހެނެއް. އެހެންނަމަވެސް މިހާރު މިހެދިފަހުރި ގާނޫނުތައް އިތުރަށް ތަންފީޒު ކުރުމުގަ ހަމަ އިތުރަށް އަޅުގަނޑުމެން ސަމާލުކަން ދީގެން ކުރަންޖެހޭ ކަންތައްތަކަށް އަޅުގަނޑު ބޮޑަށް ވިސްނާނީ. މި ދެން ތި ވިދާޅުވި ބޮޑެތި ޖޫރިމަނާތައް އަރާފަ ހުރި ފަރާތްތަކެއް ހުރެދާނެ. ދެން އެކަންކަން އަޅުގަނޑުމެން ވަކިން ކޭސް ބައި ކޭސް ބަލާ، ކޮންމެ ގޮތެއް ވިޔަސް ދައުލަތަށް ދައްކަން ޖެހޭ އެއްޗެއް ވިއްޔާ ދައްކަން ޖެހޭނެ. ދެން ގާނޫނުތަކާ ގަވާއިދުތައް ހެދިފަ އެބަހުރި މިކަމަށް. ދެން މި ތިކަންކަމަކީ އަޅުގަނޑުމެން އެޑްރެސް ކުރާނެ ކަންތައް. ދެން އަޅުގަނޑަށް ހަމަ ޔަގީން މިހާރު ހެދިފަހުރި ގާނޫނުތަކުގެ ތެރެއިން، ގާނޫނު ނިޒާމް ތެރެއިން އަޅުގަނޑުމެންނަށް މިކަންކަން ހައްލު ކުރެވޭނެ. ދެން ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމަކީ ނޫނީ މިކަމާ ގުޅޭ އެކި ކަންތައްތަކަކީ ހަމަ މޫލާފަ ހުރި ކަމެއް ގައުމުގެ ތެރޭގަ. ދެއްތޯ؟ އެހެންމަ މި ދެންމެގެ އެހެން ނޫސްވެރިޔަކު ވެސް ކުރި ސުވާލުގަ މިކަމުގަ ޝާމިލްވާ މީހުން އުޅޭ ހަމަ ހުރިހާ ދިމާލެއްގަ. މުއައްސަސާތަކުގެ މުވައްޒަފުންނަކީ ވެސް ހަމަ ދިވެހި ރައްޔިތުން، ހަމަ އާއްމު ރައްޔިތުން، އިންސާނުން. އެހެންވީމަ، އޭގެ ތެރޭގަސް އުޅެދާނެ. އެކަމަކު، އެކަންކަން ހުއްޓުވުމުގަ ކުރިއަށް އޮތްތާގަ މިހާރަށްވުރެ މާ ސްޓްރެންތަން ކޮށް އަޅުގަނޑުމެންނަށް މި ކަންކަން ކުރެވެން އެބައޮތޭ. އެއީ ގާނޫނަށް މި ގެނައި އިސްލާހުގެ ތެރޭގަ އިޖްރާއީ ބައިތައް ވަރަށް ސާފުކޮށް އެބަ ބަޔާންކޮށްދެވިފަ. ވަރަށް ސާފުކޮށް ސްޓެޕް ބައި ސްޓެޕް އިތުރު ތިން މާއްދާ އެ ތަންފީޒީ ބަޔަށް ލެވިއްޖެ. ތިން މާއްދާ ހަމަ ވަކިން ތަންފީޒު ކުރުމަށް ލެވިއްޖެ. އެ ތިން މާއްދާ މި ދަނީ ގެންގުޅުމާ، ގެންގުޅޭ ކަން ފެނިއްޖިޔާ، އެތެރެކުރުމާ، ދެން އެ ތަކެތި އެމީހުން އަތުން އަތުލުމުގަ ކަން ކުރަން ޖެހޭ ގޮތާ، މިހެން ގޮސް ވަރަށް ގިނަ ޑީޓެއިލްސްތަކެއް އެބަހުރި. ދެން އަތުލުމަށް ފަހު ދެން ނައްތާލުމާ މި ހުރިހާ ކަމެއްގެ އިޖްރާއަތްތައް ވެސް އެބަހުރި. އެހެންވީމަ، ތި ވިދާޅުވި ގޮތަށް މި ވަގަށް އެތެރެކުރާ ފަރާތްތަކާ މެދު ކަން ކުރާނެ ގޮތާ، މި ހުރިހާ ކަމެއްގަ މިހާރު އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވޭނެ މަގު ކުރިއަށްވުރެ ބޮޑަށް ސާފުވެއްޖެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ފަހަތު ބޭފުޅަކު. ދަ ޕްރެސް ނޫހުން އިޔާދު އިނގޭތޯ. އަޅުގަނޑުގެ އެބަ ހަމަ ދެތިން ސުވާލެއް. މިހާރު އެއްކަމަކަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ނިއުޒީލެންޑުގަ އިނގޭތޯ. ނިއުޒީލެންޑުގަ ހަމަ މި ކަހަލަ ގާނޫނެއް 2022ގަ ހަމަ ގެނެސް 2023ގަ އެ މިހާރުގެ ސަރުކާރުން މި ވަނީ މި އަނބުރާ ގެނެސް. ދެން ސަރުކާރުން ބުނާ ގޮތުގަ މީގަ އަނެއް ބްލެކް މާކެޓަކަށް ބޮޑަށް މީތި ދާނެ ކަމަށް. ދެން އަނެއްކޮޅު މި އަނެއް އާމްދަނީ ލިބުން. ހަމަ އަޅުގަނޑުގެ ސުވާލަކީ މިހާރު ރާއްޖޭގަ ހަމަ މި ގާނޫނު ތަންފީޒު ކުރަމުން ދާއިރުގަ ބަލާލަން ޖެހޭ ކަންނޭނގެ ބްލެކް މާކެޓެއް އުފެދިދާނެ ކަމަށް. އެހެންމަ އެޔަށް ޓެކުލް ކުރާނީ ކިހިނެއްތޯ؟ ދެން ރައީސް ވިދާޅުވެއްޖެ ކަންނޭނގެ މި އާމްދަނީގެ ވާހަކަ ދެއްތޯ؟ ދެން ކޮންމެ ގޮތެއްވިޔަސް މި ދުންފަތުގެ މި ދުންފަތުން މި ނަގާ ޑިއުޓީ ކޮންމެ ގޮތެއް ވެސް މަދުވާނެ ކަމަށް އަޅުގަނޑު މި ގަބޫލު ކުރަނީ މި ދުންފަތް އެތެރެކުރުން މަދުވީމަ. އެހެންމަ އަޅުގަނޑުގެ ސުވާލަކީ މި ދައުލަތަށް އާމްދަނީ ހޯދާނީ ދެން ކިހިނެއްތޯ؟ އާދެ. މި އަޅުގަނޑަށް ރަނގަޅީ ވެސް މި ދުންފަތުގެ ބާވަތްތައް އެތެރެކުރުމުގެ އެއްވެސް ކަމެއް ނުހިނގިއްޔާ އިނގޭތޯ. މި ދާއިރާއިން އާމްދަނީ ހޯދާކަށް ނުވިސްނާ. މި ދާއިރާއިން މި ލިބޭ އެއްޗެއް ވިއްޔާ އަޅުގަނޑުމެން ހޭދަކުރަން ނިންމާފަ ވަނީ އާއްމު ސިއްހަތު ރަނގަޅު ކުރަން. އިނގޭތޯ؟ ރައްޔިތުންގެ ޕަބްލިކް ހެލްތް ސިޓުއޭޝަން މި އިމްޕްރޫވް ކުރަން އަޅުގަނޑުމެން ހަރަދު ކުރަން ނިންމާފަ ވަނީ ހޭލުންތެރި ކުރުމާ، މި އެކި ކަހަލަ މި ޕްރޮގްރާމްތައް ހިންގުމާ، އަދި ސިއްހީ ދާއިރާ ޖުމްލަ ގޮތެއްގަ ތަރައްގީ ކުރަން ލިބޭ އެއްޗެއް ވިއްޔާ ހަރަދު ކުރާނެ. އެހެންވީމަ ކޮންމެ ގޮތެއް ވިޔަސް މި ސިނގިރޭޓާ ދުންފަތު އިސްތިމާލު ކުރާ ތަކެތި އެތެރެކުރުން އެއްކޮށް މަނާ ނުކުރާ ހިނދަކު މިހާރު ވަރަށް އަގުބޮޑުކޮށްފަ މިއޮތީ. އެ އެތެރެކުރާ ބަޔަކު ތިބޭނެ. އެހެންވެ އެތެރެކުރާ އެއްޗަކުން ނަގާ ޑިއުޓީއެއް އޮންނަން ވާނެ، ބަޖެޓުގަ ޖަހަން ޖެހޭނެ. އެ ލިބޭ އެއްޗެއް ކަމަށް އަޅުގަނޑު ހަރަދު ކުރަން ނިންމާފަ މިވަނީ ސިއްހީ ދާއިރާ ތަރައްގީ ކުރަން. ދެން ބްލެކް މާކެޓް. ދެން އެހެން ގައުމުތަކުގަ މިކަން އަދި ނުވެ އޮތުމަކީ، މި އަދި ރާއްޖެއާ އެ ގައުމުތަކާ މި އެއްގޮތް ވާންޖެހޭ ސަބަބެއް ނެތް ދެއްތޯ. އެކި ކޮންމެ ގައުމެއްގެ ހާލަތު ތަފާތު. ރާއްޖޭގެ މުޅިން 5 ލައްކަ މީހުން ސަމަނުވޭ ނޫންތޯ. ކުޑަކުޑަ އާބާދީއެކޭ މީ. އެއް ދީނަކަށް ތަބާވާ، އެއް ބަހަކުން ވާހަކަ ދައްކާ، އެއް ބައެއް ވަންތަ މިނޫން ގައުމެއް ނޯންނާނެ މުޅި ދުނިޔޭގަސް. ޔުނީކް. އެހެން ޔުނީކް ސޮލިއުޝަނެއް ރާއްޖެއިން ހޯދޭނެ. އެ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަކީ. އެހެން ބޭފުޅުން. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. اللهم رب هذه الدعوة التامة والصلاة القائمة، آت محمدا الوسيلة والفضيلة والدرجة الرفيعة، وابعثه مقاما محمودا الذي وعدته، وارزقنا شفاعته برحمتك يا أرحم الراحمين. وصلى الله على محمد وآله وصحبه وسلم. والحمد لله رب العالمين. އަދި ކިތައް ބޭފުޅުން ސުވާލު ކުރަން ބޭނުންތޯ؟ އެކެއް، ދޭއް، ތިނެއް. ތިން ބޭފުޅުންނަށް ފުރުސަތު ދީފަ. އޯކޭ، ހަތަރު ބޭފުޅުންނަށް ފުރުސަތު ދީފަ ނިންމާލާނެ. އޯކޭ. ކުރިއަށް ގެންދަވާ. ރިޕީޓް ނުވާ ސުވާލު ކުރައްވާތި އިނގޭތަ؟ މި އަނެއް ވޭޕް ވެސް މަނާކޮށްފަ، މި ސިނގިރޭޓުން ނަގާ ޑިއުޓީ ވެސް ބޮޑުކޮށްފަ ވާއިރުގަ، ރައީސް ފާހަގަކުރައްވައިފި މި ދުންފަތާ ބައެއް ބޭފުޅުން ދުރުވާ ކަމަށް. ދެން އަޅުގަނޑުގެ ސުވާލަކީ، މި ވޭޕް މަނާކުރީމަ އަސްލުގަ އޭގެ ނަތީޖާ މިހާރު ފެންނަނީ ކިހިނެއްތޯ؟ ދެން އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، މި ސިނގިރޭޓާ ވޭޕް މަނާކުރީމަ މި ދައުރުވާ އެބަ ވޭ އެބަ މި ފޭކް އެއްޗިސް ދައުރުވާއިރުގަ އެފަދަ އެއްޗިއްސަކީ މި ސިއްހަތަށް ގެއްލުން ހުރި އެއްޗިއްސަށް ވާއިރުގަ މިއަދު މި ތަސްދީގު ކުރެވިގެން ދިޔަ ބިލާ އެއްކޮށް އެފަދަ ކަންކަމަށް ކިހާވަރެއްގެ ސަމާލުކަމެއް ސަރުކާރުން ދޭނެތޯ؟ އާދެ، ވޭޕް ބޭން ކުރީމަ ހަމަ ނަތީޖާ ވަރަށް ރަނގަޅު އިނގޭތޯ. މިކަމާ ދުރަށް ދާ އަދަދު ހަމަ ވަރަށް ބޮޑަށް އިތުރުވެފަދާކަން ފާހަގަވެފަވޭ. ދެން އަޅުމެން މި ޑޭޓާ ކަލެކްޝަން އިތުރަށް ވަރުގަދަވެސް ކުރެވިގެން ދާނެ. މިކަމާ ދުރުވާ ފަރާތްތައް ގައިމުވެސް ހޮސްޕިޓަލްތަކުގަ މި ރެސްޕިރޭޓަރީ ޑިޒީޒްތައް މިކަމާ ގުޅިގެން އަންނަ ވަރު ހަމަ ޔަގީނުވެސް މި އޭގެ އިފެކްޓް ކުރަމުން އެބަދޭ، ޕޮޒިޓިވް އިފެކްޓް. ދެން ފޭކް ޕްރޮޑަކްޓްސް، މި ގާނޫނުގެ ތެރެއިން މި ވޭޕާ، ވޭޕް ރިލޭޓެޑް އައިޓަމްސްތައް ގެނައުމާ، ސިނގިރޭޓާ ދުންފަތާ ބެހޭ އައިޓަމްސްތައް ގެނައުމާ، މި ހުރިހާ ވަރަށް ވައިޑް ރޭންޖިން މި ނެޓެއް މި ޖަހާލެވުނީ. ވަރަށް ބާރު. އެހެން އެ ހުރިހާ ތަކެތި މި ލިސްޓެއް ހެދިފަ އޮންނާނެ ކަސްޓަމްގަ ފުލުހުންގެ ވެސް. ބޭނުން ކުރުން، އެތެރެ ކުރުން، މި ހުރިހާ ކަމެއް މި ހިފެހެއްޓިގެން ދާނެ. އެހެންވީމަ ރަނގަޅުވާނެ ކަމަށް ބެލެނީ ކުރިއަށްވުރެ. އަދި ހޭލުންތެރިކަން އިތުރު ކުރުން ވަރަކަށް އަމިއްލަ މިކަމާ ދުރުވާ މީހުން މިހާރު އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން އަޅުގަނޑުގެ އަދި މުޅި ސަރުކާރުގެ ސިޔާސަތަކީ ހޭލުންތެރި ކުރުވައިގެން މިކަމުން ދުރުކުރުން، ފިޔަވަޅެއް އަޅައިގެން ކުށްވެރިކޮށްގެން މި ކުށްވެރި ކުރުމެއް ނޫން އަސްލުގަ. އާދެ. ޝުކުރިއްޔާ. ރިލްވާން، ޕީއެސްއެމް. އަޅުގަނޑުގެ ސުވާލަކީ، ދެން މައިގަނޑު ގޮތެއްގަ މިތާ މި ދެކެވުނީ ތަންފީޒު ކުރުމުގެ މަރުހަލާގަ ހުރި ކަންކަމުގެ ވާހަކަ. ނަމަވެސް ހަމަ މަނިކުފާނު ފާހަގަކުރައްވާފަ މިކަމުގަ ބޭނުންވަނީ ވަށާޖެހޭ ހައްލެއްކަން. އެހެންވީމަ ތަންފީޒު ކުރުމަށް ބާރުތަކެއް އިސްލާހާ އެކީގަ ގެނެވިގެން ދާއިރު، އަޅުގަނޑުގެ ސުވާލަކީ މި ދުންފަތުގެ ވަބާއިން ދުރުހެލިވާން ބޭނުންވާ ފަރާތްތަކަށް މި ބޭނުންވާ ފަރުވާގެ ނިޒާމްގަ މިވަގުތުވެސް ހަމަ ކަންބޮޑުވުންތަކެއް ހުރިކަން، ވަރަށް ލިމިޓެޑް ރިސޯސަސްތަކެއް ހުރިކަން މީ ހަމަ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންގެ ވެސް ކަންބޮޑުވުމެއް އަދި އާންމު ރައްޔިތުންގެ ވެސް ޝަކުވާއެއް. އެހެންވީމަ މި ތަންފީޒީ މަރުހަލާގަ މި އިސްލާހުތައް ގެނެވިގެން ދާއިރު މިއާ އެކު އެކީގަ ފަރުވާގެ ނިޒާމް ހާއްސަކޮށް މި ދުންފަތުގެ ވަބާއިން ދުރުހެލިވާން ބޭނުންވާ ފަރާތްތަކަށް މާލޭ ސަރަހައްދުގައި އަތޮޅުތަކުގަ ފުޅާކުރުމުގަ ކޮބާތޯ ސަރުކާރުގެ ވިސްނުންފުޅަކީ؟ ޝުކުރިއްޔާ. އާދެ، ޓޮބެކޯ ސެސޭޝަންއަށް ވަރަށް ބޮޑު އިސްކަމެއް ދޭނަން. މިހާރު މި ކެބިނެޓު ނިންމައިގެން ފިނޭންސް މިނިސްޓްރީން ހެލްތް މިނިސްޓްރީއަށް ޚާއްޞަ ބަޖެޓެއް ވެސް އެލޮކޭޓް ކޮށްފަވާނީ މުޅި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މިހާރު ގާއިމްވެފަވާ މިންވަރަށް ވުރެ އެތައް ގުނައެއް މި ދުންފަތު އިސްތިޢުމާލު ކުރުމުން ދުރަށް ދިޔުމަށްޓަކާ ދޭންޖެހޭ ފަރުވާތައް ދިނުމުގަ މިހާރު ހޭދަ ކުރުމަށް. އަދި ކުރިއަށް އޮތްތާގަ މި އަދަދު އިތުރު ކުރެވިގެން ދާނެ. ދެން ވަރަށް އަވަހަށް އަޅުގަނޑުމެން ފަށަން ޖީޕީ ކްލިނިކް ސިސްޓަމް ވެސް ހަމަ އޭގެ ތެރެއިން ވެސް ވަރަށް ގިނަ މީހުންނަށް މި ކަންކަމުގަ އެހީތެރިކަން ލިބޭނެ. އެވެއާނަސް ޕްރޮގްރާމް އެތައް ގުނައަކުން ބޮޑު ކުރެވިގެން ދާނެ. ދެން ސިޓީތަކުގަ ޚާއްޞަކޮށް މި ވަރަށް ފުޅާ ދާއިރާއެއްގަ ދުންފަތު އިސްތިޢުމާލު ކުރުމުން ދުރަށް ދިޔުމަށްޓަކާ ދޭ ފަރުވާ ދިނުމުގެ ޕްރޮގްރާމްތަކެއް ހިންގޭނެ. އެހެން ވަރަށް ގިނަ ކަންތައްތައް މި ރޭވިފަ ވަނީ ކުރިއަށް ގެންދަން. އާސިމާ، މިހާރު ނޫން. ރައީސް ވިދާޅުވެއްޖެ މިހާރު ރާއްޖޭގަ މަރުވާ ގިނަ މީހުންނަކީ މި ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުގެ ސަބަބުން މި އެއާ އެކީގަ މި ލިބޭ ގެއްލުންތަކުން މަރުވަމުންދާ މީހުން ކަމަށް. ދެން ޖެނެރޭޝަން ބޭންއާ އެކީގަ ދެން ވޭޕް ވެސް މަނާކޮށްފަ މިހާރު ވަނީ. ކޮބާތޯ ސަރުކާރުގެ މި ޓާގެޓަކީ؟ ދެން މިހާރު ތަފާސް ހިސާބުތަކަށް ބަލާއިރުގަ ރާއްޖޭގަ މަރުވާ މީހުންގެ 80% މި މަރުވަނީ ގައިން ގަޔަށް ނާރާ ބަލިތަކުގަ. ދެން ކޮބާތޯ ސަރުކާރުގެ އަމާޒަކީ މި ބަދަލުތަކާ އެކީގަ މި ބަލިތަކުގަ މަރުވާ މީހުންގެ އަދަދު ކިހާވަރަކަށް މަދު ކުރުންތޯ؟ މި ހަގީގަތުގަ މި އިމްޕްލިމެންޓޭޝަން ސްޓޭޖާ އެކީގަ ރަނގަޅު މި ސްޓެޓިސްޓިކްސްތަކެއް އަޅުގަނޑުމެން ކަލެކްޓް ކުރަން ފަށާނެ. ކޮންމެ ގޮތެއް ވިޔަސް ޕަބްލިކް ރިސެޕްޓަންސް މިކަން ބަލައިގަންނަ ގޮތް މީގަ ޑިޓަމައިން ކުރާނީ ސަކްސެސް އެންޑް ފެއިލިއަ ދެއްތޯ؟ އަޅުގަނޑު ހަމަ ބޭނުންވަނީ 100% އެޗީވްމަންޓަކަށް ދާން. ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑު މިކަން މި ކުރަނީ ހުރިހާ ރައްޔިތުން މި ދުންފަތު އިސްތިޢުމާލު ކުރުމުން ދުރަށް ދާން އަޅުގަނޑު ބޭނުންވާ ވަރަށް ބޮޑު ކަމެއް. އެހެން ނަމަވެސް މި އިފެކްޓިވް އިމްޕްލިމެންޓޭޝަނެއް އެޗީވް ވާނީ ހަމަ ރައްޔިތުން މިކަން ކުރަން ބޭނުންވާ ވަރަކުން. އެހެންވީމަ ޑޭޓާ ކަލެކްޝަންގެ ތެރެއިން އަޅުގަނޑުމެން ޑިޓަމައިން ކުރާނީ ކޮބާތޯ ދެން މިއަންނަ އަހަރަށް މިސާލަކަށް އަޅުގަނޑުމެން ކަނޑައަޅާ ޓާގެޓު އެ އަޅުގަނޑު ބޭނުން ރިއަލިސްޓިކް ވާން. އަޅުގަނޑަށް ޔަގީން ވަރަށް ރަނގަޅުވާނެކަން މިހާރު ތި ވިދާޅުވިހެން މި ގައިން ގަޔަށް ނާރާ ބަލިތަކުގެ ބޮޑު އަދަދު މީހުން މަރުވާ ސަބަބުގެ ބޮޑު އަދަދަކީ ގައިން ގަޔަށް ނާރާ ބަލިތަކަށް ވާއިރު އޭގެ ތެރެއިން ބޮޑު ކޯސްއަކީ ސްމޯކިން ކަމަށް ވާއިރު އެ އިންސައްތަ ކުޑަކުރުން ޓާގެޓަކީ. އެ އަދަދު އަޅުގަނޑުމެން ޑިސައިޑް ކުރާނީ، ޑިޓަމައިން ކުރާނީ މީގެ ޑޭޓާ ކަލެކްޓް ކޮށްފަ. އަޅުގަނޑު ބޭނުންވަނީ ހަމަ ވީހާވެސް ރަނގަޅު ނަތީޖާ ނެރެން. އަޅުގަނޑު ފަތުރުނަ އަސުރު އޮންލައިނަށް. މި ރައީސް ވެސް ފާހަގަ ކުރައްވައިފި މި ގާނޫނު ތަންފީޒު ކުރަން ފެށުމާ އެކީގަ އެވެއާނެސްއަށް ވަރަށް ބޮޑަށް ހޭދަ ކުރައްވާނެ ކަމަށް. ދެން ހަމަ މިއާއެކީގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަ ކުރެވެނީ ސްކޫލްގަ މިހާރު ތައުލީމް ހާސިލް ކުރަމުން މިދާ ހުރިހާ ކުދިން ނުކުމެގެން އަންނައިރު އެކުދިންނަށް ދުންފަތް މަނާވެގެން ދާނެ. އެހެންވީމަ ސްކޫލްތަކުން މިކަމަށް ކިހާ ވަރަކަށް މަސައްކަތް ކުރާނެތޯ؟ މިހާރު އަޅުގަނޑުމެންނަށް ފެންނަނީ ސްކޫލްތަކުގަ ދުންފަތާ ދެކޮޅަށް ހޭލުންތެރި ކުރުމަށް ކުރާ މަސައްކަތްތައް ވަރަށް މަދުކަން. ދެން އެކަންކަން ކިހާ ބޮޑަށް އިތުރުވެގެން ހިނގައިދާނެތޯ؟ ސްކޫލް މާހައުލަކީ ހަމަ ވަރަށް މުހިންމު މާހައުލަކަށް ވާނެ. ހަމަ ތި ވިދާޅުވި ވަރަށް ރަނގަޅު ވާހަކައެއް. ތިކަމަށް ވަރަށް ގިނަ އިންޓަރނަލް އެވެއާނެސް ޕްރޮގްރާމްތައް ސްކޫލްތަކުގަ ހިންގާނެ އެޑިއުކޭޝަން މިނިސްޓްރީ ތުރޫކޮށް. މި އަޅު ނާފިޒް އިނގޭތޯ ވަގުތު. ދެން ދެންވެސް ދައްކައިފި މި ނިޒާމްގެ ހުރި މައްސަލަތަކުގެ ވާހަކަ. ދެން މި ވާހަކަ ދައްކަމުން އަންނައިރުގަ އެކަން ހުއްޓާލާއިރު ނަފްސާނީ ގޮތުން މި ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ކުއްޖާއަށް އަންނާނެ ކަމެއް. މިސާލަކަށް އެންގަ މެނޭޖް ނުކުރެވުން، ސްޓްރެސް މެނޭޖް ނުކުރެވުން. ދެން މި ރާއްޖޭގެ ވަރަށް މަދު މިހާރު ކައުންސިލަރސް ވެސް މިކަހަލަ ކަންތައްތަކަށް މި ފަރުވާ ދިނުމަށްޓަކާ، ކައުންސިލިން ސެޝަންތައް ނެގުމަށްޓަކާ. ދެން މިކަމަށް ކިހާވަރަކަށްތޯއޭ ސަރުކާރުން މަސައްކަތް ކުރައްވަނީ އިތުރު ކައުންސިލަރސް މި އުފެއްދުމުގަ މި ކަންތައްތަކަށް ފޯކަސް ކޮށްގެން ގެންދަވަނީ؟ އާދެ، މި އޯވަރޯލް މި ޕްރޮގްރާމް ތެރޭގަ މި އޮތީ އަޅުގަނޑު މި ދެންނެވި ގޮތަށް މި ސެސޭޝަން ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ހަމައެކަނި މެޑިކަލީ މި އެދޭ ފަރުވާގެ އިތުރަށް ހަމަ މި މެންޓަލީ ދޭ ފަރުވާވެސް އަންނާނެ. އެހެންވީމަ ވަށާ ޖެހޭ ހައްލެއް ގޮތުގަ މިކަމުގަ އަޅުގަނޑު އެޕްރޯޗް ކުރާނެ. އެހެންވީމަ މި ކައުންސިލިން ސަރވިސްއާ އަދި އެ ދާއިރާއިން ހަމަ މިކަމަށް ޚާއްޞަ ކުރެވިގެންދާ މީހުން މަސައްކަތް ކުރާނެ ފައުޖު ބޮޑުކުރުމަށް، ޓީމް ބޮޑުކުރުމަށް މި ކަންކަމަކީ އަޅުގަނޑުމެން ސަމާލުކަން ދޭނެ ކަންތައްތައް. އަޅުގަނޑު ހިތުން އާދެ، ހުރިހާ ބޭފުޅުންގެ ސުވާލުތަކަށް ޖަވާބު ދެވިއްޖެ. އާދެ، އެހެންވީމަ ނިންމާލަން ގަސްތު ކުރަން. އަދިވެސް އެއްފަހަރު ޖުމްލަކޮށް ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް މަރުޙަބާ ދަންނަވަން. ޚާއްޞަކޮށް ޒުވާން ޖީލަށް މިއަދު މި ތަސްދީޤު ކުރެވުނު އަދި 1 ނޮވެމްބަރުގަ އަމަލު ކުރަން ފަށާ ޖެނެރޭޝަނަލް ބޭން އަދި އެއާ ގުޅިފައިވާ ހަމަ ތަންފީޒީ މަރުޙަލާއާ ގުޅިފައިވާ އަދި އެހެނިހެން ކަންކަން ހިމެނޭ ގާނޫނުގެ ނަތީޖާ އިރާދަކުރެއްވިޔާ ރަނގަޅުވާނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. ހުރިހާ ރައްޔިތުން އެކުގަ އެއްވިސްނުމެއްގެ އެއްރޫހެއްގަ މިކަމުގަ ކުރިއަށް ދިޔުމަކީ އަޅުގަނޑު އެދޭ އެދުން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ ޤައުމުގެ ކަންކަން އިޞްލާޙު ކުރުމުގަ މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.